ভাই নি বা, আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। ভাই, আছো নি বালা? আল্লাহ রাখছইন রে ভাই, বালা। ইয়ে রে বা। মাশাআল্লাহ কইলে না। মাশাআল্লাহ, মাশাআল্লাহ। অতবার কওয়া লাগে নি বেটা, তুই একবার কইতে। ইরে বাবা, যে হেদিন শুনলাম না পরু মনে কয়, তো কার লগে চিল্লাইরা, কিতা কিতা চিল্লাইলা? গরুর কথা। গরুর কথা। কেনে বা, কিতা অইছে গরু? হ্যালো, হ্যালো, আল্লাহ। কিতা অইছে বা? বাইরে আমার গরু ঘুরিছে, আমার নিয়া গরুর টেকা দেয় না। গরুর টেকা দেয় না নি? না। কে ঘুরে দিছলা বা গরু নিয়া, গরুর টেকা দেয় না তোমার, হে? কাল গেলাম গিয়া না চেয়ারম্যানর গেছে। ও, চেয়ারম্যানর গেছে গেলা গি নে, গেলা না কেনে তে? রাইতে আমারে বিন্দার, যাইও না বা, আমারে টাইম দিও। হ্যাঁ? যে গিয়ে গরু নিছে গিয়া এখন আমারে এখান সাতটা আরো টাইম দেও বা। আমি তোমার টেকা দিলাইমু। ও, তোমারে ইয়া কইরা নি আর এখান সাতটা টাইম দিতায়। ও। টেকা দেওয়ার বাক নাই দে, লইলা হেনে। মানষে কইন যেন, মানষে যেন ডিজাইন দেয়। বাক নাই বেটার সরু বিয়া। টেকা দিতে পারতো না, তে গরু নিলা হেনে। ও, বেটার বাক নাই, ইয়া গরু নিছে গি তোমার টাইন থাকি? ওই। তোমার সুখ শান্তি নাই। সুখ শান্তি নাই। ভাই, আমি এক মুসিবতো আছি, ঘুরা গরু দিয়া। ইগে খালি তারিখ করে, ইগে কইলাম, ইগে খাইল দিলাইব, খাইলও দে না, আইজও দে না। কইলো বিকালে দিলাইব, বিকালেও দে না। দেইন না, খালি তারিখ করে না নি? অয়। এরে বাবাই। হ্যাঁ? তো এক সপ্তাহ বাদে তোমার টেকা দিব কইছে নি? এক সপ্তাহ বাদে দিব। না দিলে আমি ডাইরেক্ট চেয়ারম্যানর গেছে যাইমু। দেখুন আমি আমার গরুর টেকা দেন। ওই তোমার এক সপ্তাহ বাদে যদি টেকা না দেয়, তুমি যাইও গিয়া, বুঝছো নি?